저 밖에 나가면 조심해. 내가 무사히 집으로 돌려보내주지. 난 언제나 내 임무를 다했지. 그러던 어느 날 죽여야 할 사람을 죽이지 못했다. 난 망설였고 모든 게 바뀌었지. 넌 한때 전설이었지만 지금은 껍질만 남은 여자일 뿐이야. 내 사인은 필요 없단 말로 받아들이지. 어리석은 제라르, 너 같은 여자를 사랑하다니. 넌 그 일을 몰라. 내 뒤로 오게라! 라인하르트, 좋아 보이는데? 이런 삶이 적성에 맞나 봐. 그대도 언제나처럼 아리따운 모습이군. 아나, 우리 모두 당신이 죽은 줄 알았어. 그게 당신이 내일에 참견 못해서 너무 심심해할까봐 돌아왔어. 고향에 오니 참 좋군. 잭, 당신 나이 측은 정말 보기 좋은걸? 뭐, 녀석들이 내게 주입한 게 뭔진 몰라도 몸에 좋은 거겠지. 당신도 나도 죽어있는 건 적성에 안 맞았나 봐. 노병은 쉽게 죽지 않아. 그때 내가 목숨 한 번 빚진 거 아직 기억하고 있어. 한 번? 이집트에서 말이야, 아니면 러시아에서 말이야, 아니면 브라질? 아나, 죽은 줄 알았잖아. 왜 우리한테 알리지 않은 거야? 다른 사람은 몰라도 당신이 할 말은 아니지 않나? 오. 함께 싸우게 되어 진심으로 영광입니다. 예나 지금이나 매력 덩어리라니까. 어머니와 함께 싸울날을 꿈꿔왔습니다. 내가 꿈꿨던 건 오로지 네가 더 나은 삶을 사는 거란다. 내가 널 엄호할게, 파리야. 그렇다면야, 전 무서울 게 없습니다. 공격 시작까지 30초. 초미 쑤시는 걸? 괜찮아. 그 정도는 안 죽어.